Welcome to Hamida Shoina Vlogs. So, viewers সকল, সকল কিতা খবর? আলহামদুলিল্লাহ, আমি অনেক, অনেক, অনেক ভালা আছি আপনারার দোয়ায়। আর আপনারা কিতা খবর, ভালা আছইন নি? ইনশাআল্লাহ আমারে কমেন্ট বক্সো জানাইবা আপনারার রোজাটা কিরকমর গেছে। অলমোস্ট আসলে আমরা ফিনিশ ওর পর্যায়ে আইলাম, একবারে শেষে দি আইলাম রমাদানের। সো, আপনারা আসলে ভালা এনজয় করছইন, অনেক ধরনর অনেক কিছু লার্নও করছইন ইনশাআল্লাহ। সো, আজকে আমি আপনারার সাথে একটা ভিডিও শেয়ার করতাম চাইরাম। এটা আমার ছেলের বার্থডে। তো আমার বার্থডে বয় লাগি আমি একটা হ্যাম্পার রেডি করছি, which is একটা gift box. So, এই আসলে গিফট বক্সটা আমি আপনারার উদ্দেশ্যে আমি রেডি করছি, ভিডিওর মাঝে আপলোড করতাম চাইরাম। আপনারা, I hope, আপনারার কিছু কাজো লাগবো এর কারণে। সো, আমি চাইরাম যে ওই যে একটা ঈদ আইরো, সো, ঈদর লাগি যদি আমরা ছেলে মেয়ে, আমরা বাচ্চাইন্তরে যদি কিছু একটা গিফট আমরা তারারে দেই, দেখবা তারা যে খুশি হয়, আর তারা যে ফেসর যে একটা ইমপ্রেশন আছে, এগুলা কিন্তু যে খুশি আসলে আনবিলিভেবল। তারারে আসলে আপনে তারার ফেসেদি চাইয়া দেখবা যে কত খুশি তারা অইন, আমরা আসলে বিলিভ করার মতো নায়। তো ও কারণে আমি কই যে আমি যেগুলা আমার ছেলের বার্থডে একটা প্রেজেন্ট দিলাম, আর ঈদও আছে আসলে, বার্থডের লগে লগে আসলে ঈদরও আসলে 2-3 দিন বাকি আছে। তো কইতে, সকলর কাজে আইবো। তো আমি এখন আমার ছেলের লাগি একটা হ্যাম্পার রেডি করামু, কিভাবে আমি র‍্যাপিং করি, আমি কিতা কিতা দিরাম, আপনারা যেছাতা দিতা পারবা। তো খালি বার্থডে লাগি যেনে নায়, যে কোনো সময় লাগিও ওরকমর যদি হ্যাম্পার একটা আমরা রেডি করি, তো দেখবা তারা আসলে যে খুশি অইবো। তারা আসলে কিলান, আমি, I don't know, আমি কিলান আপনারারে বুঝাইতাম যে আমার বাচ্চা এই গিফটটা পাইয়া আসলে হে যে খুশি অইছে, আপনারা ভিডিও ফুল দেখবা। So, I hope আপনারার কাছে আমার পুরা ভিডিওটা ভালা লাগবো। আর ভালা লাগলে কিতা করা যায়, like, comment, share আর সাবস্ক্রাইব করিয়া আমার পাশে থাকবা, নোটিফিকেশন বেলটা অন করে থাকবা। আর প্লিজ, সকলে তো আমি আস্তা রোজা মাস আপনারার রিকোয়েস্ট আমি পালন করলাম, আমি অনেক অনেক সুন্দর সুন্দর ভিডিও আপনারার সাথে শেয়ার করছি। আপনারা আসলে অনেক সুন্দর সুন্দর কমেন্ট করে আমারে জানাইছইন যে আপনারা ও ধরনর ভিডিও চাইন। আমি চেষ্টা করছি আমার কিতা মতো আপনারার কাছে আমার ভিডিওটা তুলে ধরবার। সো, এখন আপনারা আমারে খুশি করার লাগি একটা সাবস্ক্রাইব করি লইবা, আমার, আপনারা ও প্রেজেন্টও দিবা ঈদর লাগি। সো, যত বেশি সাবস্ক্রাইব করবা, অত আপনারা আরো সুন্দর সুন্দর করে ভিডিও পাইবা, পরে সুন্দর সুন্দর করে কোনো ইনফরমেশন পাইবা আমার কাছ থাকি। সো, আমার ভিডিওটা আসলে সকল সময় ভ্লগিং থাকে, আমি cooking, vlogging, gardening আপনারারে চাই দেখাইতাম। সো, ইনশাল্লাহ আপনারার ভালা লাগবো ভিউয়ার্স সকল। সো, কোনো ধরনর ভুল অইলে আমার কাছ থাকি আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আর রমাদানও আর ঈদর লাগি আমারে মাফ কইরা দিবা। তো এখনকু আইউক্কা আমার ভিডিওটা আপনারার কাছে আমি তুলে ধরি, পুরা ভিডিওটা দেখবা, স্কিপ করবা না। আর বাচ্চারারে দেখাইবা, ইনশাল্লাহ দেখবা, তারাও খুব খুশি অইবো এই ভিডিওটা দেখলে। সো, চলউক্কা আমি এখনকু দেখাই পুরা ভিডিও। অনর মাঝে দেখরা একটা বক্স, ওটারে আমি এখনকু র‍্যাপিং করমু। আর এটা আরকবার বানাইছিলাম ক্রিসমাসর সময় বক্সটারে। সো, আমি রাখি লাইছিলাম, কই বাস্কেটর লাগি ভালা অইবো। সো, এটা আমি এখনকু কিতা করমু, র‍্যাপিং করমু, ও পেপার দি, র‍্যাপিং পেপার আনছি। তো ওটা দি আমি বাস্কেট বানাইয়া তারপরে আমি আপনারারে দেখাইমু আমি ভিতরে কিতা কিতা আঁকি দিমু। আর এটা আমি একটা গিফট হ্যাম্পার বানাইরাম। সো, আসলে ভালা লাগবো সকলরও। তো যাই হোক, এখনকু দেখউক্কা। এটা তো আমি বানানির পরে আমি আপনারারে দেখাইমু, কারণ এটা বানানিতে গেলে অনেক লম্বা অই যাইবো, আর আমার ভিডিওটা আসলে অনেক লম্বা অই যায় এর কারণে। সো, আমি ওটা আগে বানাইলেই, বানাই আপনারারে আমি দেখাইরাম এটা কিলান আমি র‍্যাপ করছি আর কি। আর দেখতে বাদে কিলান অইছে, খুব সুন্দরও আসলে। আমার বয়র লাগি আনছি একটা হ্যাম্পার, তারে দিতাম করি, তার বার্থডে প্রেজেন্ট দিমু আর কি। সো, ইনশাল্লাহ আমার লগে থাকউক্কা। তো বানাইলাম র‍্যাপিং করি, দেখউক্কা এই সাইডও ও রকমর দিছি। আর আসলে এই র‍্যাপিং পেপার একটু ছোট অই গেছে, তারপরেও আচ্ছা যাই হোক, করি লাইছি। এখনকু আমি তো এখন যে কাপড় একটা দেখরা, একটা নেটর একটা কাপড়, তো আমি কাপড় দিয়া আবার বক্সটারে চতুর্দিক আঁকি আর র‍্যাপিংর মতন কইরা নিরামগি, যাতে সুন্দর একটা লুক দেখা যায়। আর সিথ্রু কাপড় চাইলে আপনারা দিতা পারবা, প্লাস সিথ্রু যে ক্লিং ফিল্মর লাখানি যেটা গিফট রাপ করইন, ওটা দিও করতা পারবা। সো দেখউক্কা, মাশাআল্লাহ, খুব সুন্দর করিও করছি। আর একটা স্কার্ফ আছিল আমার নেটর, তো কই ওটা দি করিলা। আসলে আমি ঘরর জিনিস দিয়া, ওইটা আমি আসলে কিনে আনছি না। আর তো জটফট কইরা বানাইবার লাগি আখতা হঠাৎ করি একটা আইডিয়া আইছে, কইতে ছেলেটারে একটু খুশি করিলাই তার বার্থডে যেবলা। আপনারা চাইলে ঈদর লাগি বাচ্চাইন্তরে ওলান একটা গিফট হ্যাম্পার আপনারা দিতা পারবা। এরপরে বার্থডের লাগি, যে কোনো অকেশনর লাগি, যে মাইনষে গায়ে হলুদ, সিনিফান, মেহেন্দি, ওগুন্তর লাগি তো কত ধরনর থালুল তারা সাজাইন। এরপরে ব্রাইড অকলতরে কাপড় চোপড়, গ্রুমর কাপড় যে এখান থাকি আরোখানো দেইন ফাটাইয়া এক ঘর থাকি আরক ঘরো। সো ওলান হ্যাম্পারটা সুন্দর কইরা রাপিং করলে খুব সুন্দরও অয়। তা আমি চাইছিলাম গোল্ড কাপড়, সো গোল্ড কাপড়ও পাইছি না, বাদে যে একটা পাইছি ওটা দিলাম। তো আমার বাচ্চার আসলে আরো বহুত কাপড় চোপড় অর্ডার করছিলাম, এটা কিন্তু আইছে না টাইম মতো, যেগুন আছিল ওগুন দিয়া আমি তারে কইরা দিছি, কই জটফট আনিলাই লোকাল শপ থাকি গিয়া। তো টাউনো আমি কিছু কিছু তার লাগি আর কি এই শপ অকল থাকি, জেডি থাকি ওটা আনিয়া দিছি। তানোর যেটা কাপড় তানোর বাবায় তানোরে অর্ডার কইরা দিছলা, এটা যে লেটে কর আইব। তো দেখি কোন দিন আয়, পরে এন্ডে দি আমি আপনারারে দেখাইমু আয় যুদি নাকি ইনশাল্লাহ। তো আমি বাদে কিতা একটা ইলাস্টিক দিয়া আমি ফ্লাওয়ারর লাখানি কইরা নিলাম, খুব সুন্দর অইছে। আমার ছেলে দেখিয়া আসলে তাইন শকড, যেনে মা এগু শপ থাকি কিনে আনছো নি আমার লাগি হ্যাম্পার, না নিজে বানাইছো? হে বিলিভও করছে না। আমার হাজবেন্ডে কাম থাকি দেখিয়া কইন যেনে তুমি শপ থাকি একটা কিতা রাপিং করি আনছো নি? আমি কই না, আমি নিজে করছি। কইন ওয়াও, যে সুন্দর, আর কুনুদিন করো না ইলান, আজকে first time. So আমি আসলে যে এক্সাইটেড আছলাম নিজে কইরা, আমার মেয়েও দেখিয়া কইরা মা যে সুন্দর অইছে আপনার আইডিয়াটা। সো আমি আসলে এটা আমার YouTube friends and ফ্যামিলিরে সকলরে দেখাইবার লাগি, খালি আমার বার্থডে বয়র লাগি নায়, যে আপনারাও যে একটা ঈদ, আর আমি ঈদর লাগিও একটা করলাম, কই দুইওটা আসলে কাভার অই যাইবো। ঈদ gift plus birthday gift যুদি বাচ্চাইন্তরে দিতা চাইন, ওই রকমর দিবা, স্পেশালি ছোট বাচ্চাইন যারা, তারা যে খুশি অইবো, আলহামদুলিল্লাহ, তারা খুশি দেখে আপনারাও যে খুশি অইবা। দেখউক্কা, আমি অত সুন্দর কইরা করছি, আমার কাছে আসলে, আমার ফ্যামিলির কাছে অত সুন্দর লাগছে, তো জরুর আপনারার কাছে সুন্দর অইবো। আর সুন্দর অয় যুদি অবশ্যই কমেন্ট কইরা আমারে জানাইবা। আর আমার বার্থডে বয়র 14 ইয়ার্স টুডে, তো তানোর লাগি আর কি এগুলা আমি করছি। তো আপনারা যে কোনো জনরেও আসলে সুন্দর করি ওলান একটা হ্যাম্পার দেইন, আর খুব ভালো তারা পাইবো। আর প্রবলেম একটা অইলো আসলে আমরা যেনে ইদানিং কোনো কোনো বাচ্চাইন্তে দেখলাম কইবা আমার ডিজাইনার কাপড় দেউক্কা, আমারে ওটা দেউক্কা। আসলে দামি কম দামি কোনো কিতা নাই, আসলে নিজর কাছে আপনার যেলান এবিলিটি আছে ওলানো বাচ্চাইন্তরে কোনো মাইন্ড করতো গুছাইয়া গাছাইয়া রাখবা। আমি আমার বাচ্চাইন্তরে ওরকম রাখি, অত ডিজাইনার, অত বার্থডে পার্টি ইলান করি না। সো আমি ঈদর লাগি আর আমার ইউটিউব চ্যানেল বাসী তারারে দেখাইবার লাগি আমি এটা করলাম। অবশ্যই আমারে কমেন্ট কইরা জানাইবা। যে বাচ্চাইন্তরে ওলান গিফট দিলে তারা যে উৎসাহ অয়। আর আমার দেখউক্কা, এটা আসলে অত দামি কোনো জিনিসও নায়। তো I think আপনারা বুঝবা। তো এটা যেটা আমার বাচ্চা সবসময় ইউজ করে, ওগুনো আমি শপ থাকি আইনা দিছি আর কি। আর কই সামারও আইছে, ঈদও আইছে, প্লাস বার্থডেও, তো সব তার লাগাইয়া আর কি দুই তিনটা আমি আমার তরফ থাকি আর কি আমি তানরে জুতা আর তিনটা টি শার্ট ওটা দিছি। তানোর বাবায় যেটা দিছইন ওগুলা আসলে আইছে না। সো ভিউয়ার সকল, আপনারার কাছে যুদি ভালা লাগে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব কইরা পাশে থাকবা। আর এখন দেখউক্কা আমার বার্থডে বয়, তাইন তানোর প্রেজেন্টগুলা খুলরা। তো এগুলা তাইন পাইয়া আসলে যে সুন্দর আর যে খুশি অইছইন, যে খুশি বলতে যে তাইন কিতা করতা কিতা না, পরে কইরা মা অত জিনিস আমার দরকার নাই, আমারে একটা জিনিস দিলাইলেও অইবো। তো দেখলা আমার বাচ্চাটা আসলে খুলের, তো আপনারা দেখউক্কা তাইন যে অত খুশি অইছইন। তো আজকে দিছে, 4-5 দিন পরে আর কি দিছে কাপড়গুলা। তো একটু তো আপনারার সাথে শেয়ার করলাম, কিতা প্যাকেট গেছে নাকি। তো এখন পাইয়াও তাইন যে খুশি অইছইন। আর তো আস্তা ভিডিওর মাঝে দেখবা আপনারা ইনশাল্লাহ তাইন যে খুশি। This is Love Your Shower Gel. Yes. Wicked. Alright, alright. This is Nivea deodorant. Oh, Nivea boy. Nivea boy. This is Adidas deodorant. Says Nivea Man. Oh boy, you smell. Lynx. Withings deodorant. Oh my God, man, someone's trying to tell you something. Here's a Nike T-shirt. খুলো। Open it. I chose it because someone is not good with fashion. It's got a sticker on it, but give it to me, okay? It's got a sticker, but pass it to me, okay? Let's go. Come on, chop, chop, quick, quick. I chose that as well. Oh yeah, I like that colour. Here's a Nike T-shirt as well. Top man, I like. This is a love one. Yeah. Do you actually like it though? Because it's pink. Yeah, so what? It's called pink is the new black. You don't love toxic masculinity. Pink is the new black. And then what? Minecraft. Yeah, that's cool. Oh yeah. Yeah. Pajamas. এটা আমার, হ্যাঁ, গেম খেলাইবার সময় একটা ফিনতো। Is it? না, ঘুমাইবার সময়? গেম খেলাইবার সময়। Bravo. Would you say it? Which way do you eat? Hey, would you say it? Would you say it, Ferrero Rocher? Yeah. Ferrero Rocher. Then next. He means no. This is shower gel. Is it? I thought it was for drinking, mate. আমিও বুঝছি good drink. This is what all the comedy It's nice, shower gel, mate. And there's another one. And last but not least, one thing. And some Nike sandals. There's some sliders. He's got some sliders, man. I chose that as well. Flip flop. So everyone there, I sent my boy with my wife and the family to the shop to buy Air Force, Nike Air Force. Guess what? They end up buying the flip flops. Nike Air Force. My boy is very good. Thank you for all the presents. I love you so much. Oh, I love you too. বাইরে দিলা hug. Love you, Sam. Love you too. Love you, Baba. Love you, Afu. Love you, Gigi. Love you. Okay. I've got some presents for two more people in this house. Who's that? Which people? Because we're only like human here. We're the people. মামি লাগেনি? For Sam and Afu. Hasani. Yeah. Oh, you didn't have to. Oh, Sam, this is wait for you. See, you're saying you're not gonna be left out, mate. See? And this is for Afu. You are his sister, brother. Okay, just the hand or the whole thing? Just the hand. Go, brilliant. Thank you, হতে পারে। Thank you, Tommy. You're welcome. I think, thank you. I got it. Thank you. I don't even know who that is. Bye bye.